안녕하세요. 저희는 지역 주민들을 위해 맛있는 음식을 전달해 드리고 싶습니다. 은빛봉사단입니다. 오늘의 만들 음식은 가지튀김입니다. 맛있게 만들어 보죠. 이거 가지입니다. 이 가지튀김의 재료에는 소금 1스푼, 전분가루 5스푼, 식용유 5스푼 들어갑니다. 그리고 가지튀김에는 방맹이로 가지를 두드리 패야 합니다. 그래서 찢어야 됩니다. 첫 번째 메인이 가지 다듬기입니다. 겉에를 물기를 싹 닦은 다음에는 방맹이로 가지를 이렇게 두드립니다. 두드린 다음 가지를 이렇게 펴갖고 잘 찢어주세요. 덜 찢어지는 거는 조금 칼을 이용해도 됩니다. 가지를 펴 놓은 다음에 가지를 더 바삭하게 하기 위해서 소금을 뿌리겠습니다. 이렇게 했으면 이것이 손으로 이제 짜야 돼요. 손으로, 보재기로 짜지 마시고 손으로 꼭 짜갖고, 요건 이제 꼭 짜갖고 비닐봉다리다가 넣고서는 전분가루를 한 조금 반이나 1스푼씩 이렇게 넣고 조금씩 흔들어 갖고 이제 튀기면 되는 거예요. 물기를 짜겠습니다. 짜야 돼. 물기를. 요게 5큰술인데 이제 요걸 다 튀기려니까 요걸 조금씩 넣어야 돼요. 요렇게 넣고, 요게 저하면 이제 요거 전분을 이제 가루를 묻혀갖고 여기다가 이제 튀겨야지. 한 숟갈만 조금만 넣으셔갖고 흔들어 대시면 돼. 그거를. 가지를 넣을 때 안쪽부터 넣겠습니다. 전분가루라기 때문에 이 튀기는 거를 조금씩 이렇게 그냥 기름 조금씩 넣고서 튀겨야지, 많이 튀기면은 그냥 들러붙어 갖고 안 돼요. 이거 왜 꼭 전분가루를 넣어야 되나요? 튀김가루도 좋기는 쓰기는 써요. 근데 이게 이제 좀 전분이 바삭거리는 면이 더 있기 때문에. 이제 노릇노릇하게 익었기 때문에 빼야 됩니다. 완성된 가지튀김입니다. 피클이랑 같이 드시면 더욱 맛있을 겁니다. 가지튀김을 집에서도 간단히 시간만 나시면은 가지를 때려서 방맹이로 때려갖고 그냥 튀기시고 그렇게 하십시오. 맛있게 드시고. 감사합니다.